Ἀνὴρ γεωργὸς μέλων τελευτᾶν, καὶ βουλόμενος τοὺς αὐτοῦ παῖδας ἐμπείρους εἶναι, τῆς γεωργίας μετακαλασάμενος αὐτοὺς ἔφη· Τέκνοι ἀμοῦ, ἐμιὰ τὸν ἄμπελόν μου θησαυρὸς ἀπόκειται. Οἱ δὲ μετὰ τὴν αὐτοῦ τελευτὴν ὕμνας τε καὶ δικέλας λαβόντες πᾶσαν αὐτῶν τὴν γεωργίαν ὤρυξαν. Καὶ τὸ μὲν θησαυρὸν οὐκ εὗρον, ἡδὲ ἄμπελος πολυπλάσιος τὴν φορὰν αὐτοῖς ἀπεδίδου. Ὁ λόγος δ' ἔλεει ὅτι ὁ κάματος θησαυρός ἐστι τοῖς ἀνθρώποις.